맛있게 할게요. 마늘. 그다음에 고추. 하고 맛있게 해볼게요. 그리고 양념 살게. 이게 레몬 담근 거예요. 레몬 국물인데 레몬 이게 뭐라 하면 맵겠어. 조금 이러면 잡내가 없고 고기가 부드러워. 맛있겠죠? 벌써 맛있어요. 와. 와. 양념을 듬뿍 해야 맛있겠죠? 맛있겠지. 중지 도름다. 왜? 어? 고기만 먹어. 조금. 아니야, 먹어야 돼. 아, 조금씩 먹어줘. 그래야 또
배고플 때 먹으면 많이 배고플 때 먹으니까. 먹을 게 아니라 오늘 그냥 안 먹을 거라고. 또 하늘아. 밤중에 또 먹으려고. 안 먹으라고. 하늘아. 한솥 걸었는데 왜 이게 와. 잘 익었네. 우와. 됐습니다. 맛있게 먹을게요. 맛있게 먹을게요. 쟤는 고추 줘봐요. 딱 올려놓고. 응. 오늘도 맛있다.
와, 너무 좋아. 음. 맥주? 맥주 더 가져다가 먹을게요. 구워 먹을게. 한절기 모두 건강하세요. 뿅뿅. 아따 뿅뿅. 요거 쌀쌀할 때 먹기가 딱 좋은 것 같아. 지금 너무 좋아. 쟤는 좀 매콤하게 해서요. 요 파란 게 보이는 게 다 땡초거든요. 맛있어요. 행복하세요.